ఇట్లా వచ్చేసి అక్కడ నుండి కనెక్షన్ వచ్చి వీటికి వచ్చి ఇక్కడ వచ్చేసి మిక్సీకి రైస్ కుక్కర్కి వచ్చి ఇట్లా వచ్చేసి ఇక్కడ వచ్చేసి బయట బార్ లైట్ ఒకటి వస్తుంది, అక్కడ ఉగాలకి వేయించినాను. బయట మనం పెట్టుకుంటే పెట్టుకోవచ్చు, లేకపోతే లేదు. ఒక బార్ లైట్ వస్తుంది బయట, ఈ దీనికంతటికి కలిపి ఒక బార్ లైట్. మళ్ళీ ఇట్లా వచ్చేసి ఇక్కడ మెడికల్ కాడ పోయేతన్న ఇక్కడ ఒక బాక్స్, ఈ బాక్స్ వచ్చేసి ఇక్కడ బార్ లైట్ వస్తుంది. ఆ బాత్రూంలో ఆ మూల కిటికీ దగ్గర ఆడ బాత్రూంలోకి ఒక లైట్, దాని స్విచ్లు ఇక్కడ వస్తాయి బుజ్జి. ఈడ మధ్యలో మళ్ళీ ఉగాలు వేసుకునేకి ఒకటి పెట్టించినాను. ఓకే బుజ్జి, అంతే వైరింగ్. నువ్వే అడుగు, నెంబర్ ఇస్తా. అదల్లా నువ్వే అడుగు. నీకు ఇప్పుడు 10 రూపాయలు బా ఇట్లా కూడా ఉన్నాయా? ఓకే ఉండాలే మమ్మ, నేను వేస్తా. పెడతా ఉండు అమ్మా.
అప్పుడు అది తీసేయాలంట వాడిగా అదే చెప్పాను కదా. ఇది మళ్ళీ వచ్చి చూడునా కాదునా ఇది మళ్ళీ వచ్చి చూడు మళ్ళీ అన్నం కూర్చోండి తిన్నావా మళ్ళీ అన్నా తిన్నావా